Please invite us, Alfie. Bless you. Bless you. How do you say bless? 이게 없네. 이게 없네. 기대가 됩니다. 야 이걸 듣는 것도 대박이다. 비기인 줄 알았는데. 야 이거 거의 뭐. 이건 쉬었어, 이거 되게 쉬었어. 아 우리 5점이야 지금. 5점이 득이야. 뭘 까요? 아, 적응할 때 됐잖아요, 그죠? 너무. 정확한 질문 모르겠어요. We go to magic shop, like some kind of shop, and we give our charm and we get something back. Yeah. Okay. 황선단 캔장. 황선단 캔장. 황선단 캔장. それではよろしいですか準備 OK、はい、それでは行きましょう。ジョングクさん起こしてください。どうぞ。何これ。寝言ってる。아이고, sorry. Thank you. Bless you with it. 아, 운동을 제가 여기서 쨍! 아, 왜 꼭 여기서 멈추는 거야? 아, 왜 자꾸 여기서 멈추는 거야? 너왜 재채기야? 내가 공이 안 좋나 봐. 공이 안 좋다. 자, 다시 가자. 근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분. 재치기를 할 때는 이건 잘못된 재치기의 습관입니다, 여러분. 재치기를 할 때는 이 자세로 재치기하는 게 재채기 한 거야? 참 어이가 없네. 지금 연차를 먹고 재채기도 해요 이제. 잠시만요. 형씨. 아, 네, 안녕하세요. 우리 티차 친구.
창문아. 어마어마한 거 쏘았다. 준비됐어? It's so short. He wants to skydive with that short hair. 블래시다. 아무튼 제가 세계 최초로 이런 상을 받게 돼서. 끝나갔는데 참 올 한 해 너무 많은 영광스러운 일들이 있어가지고 잊지 못할 한 지금 같아요. 죄송한. 아, 저 완전 진영인데 저거. In the Instagram and Bless you. 너에게 어울리는 시트 먹을 준비해줄게. 떡 땡기는 가야 신고